హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ మనోజ్ రెడ్డి. ఒక రైతుగా 4 రోజుల నుంచి ఎడతెడుపు లేకుండా వర్షం పడుతుంది. ఈ వర్షం పడుతున్నందుకు ఒక రైతుగా ఎంతో ఆనందిస్తున్నాం. వాగులు వంకలు పొర్లుతున్నాయి, కుంటలు నిండుతున్నాయి. జనగామ జిల్లాలో దాదాపు ఈ 4 రోజుల నుంచి పడుతున్న వర్షపాతం ఇది ఇలాగే ఇంకా 2-3 రోజులు కంటిన్యూ అయ్యేది ఉంటే, అంటే ఇలాగే సాగేది ఉంటే ఇది మన ఒక భారీ వర్షంగా దీన్ని చెప్పుకోవచ్చు. దాదాపు 4 రోజుల నుంచి దాదాపు భూమి అంతా తడిసి ముద్దయిపోయింది. అప్పుడప్పుడు చిరుజల్లులతో కూడిన వర్షం పడుతుంది రోజంతా కంటిన్యూస్గా. అప్పుడప్పుడు భారీ వర్షం పడుతుంది. భారీ వర్షం పడే చేపట్టి కుంటలన్నీ నిండినాయి. రైతుల ముఖంలో ఆనందం వెల్లువెత్తుతుంది. జనగాం ప్రాంతం అసలే జనగాంలో గతంలో వర్షపాతం అన్నది చాలా తక్కువ ఉండే. 3-4 సంవత్సరాల క్రితం చాలా తక్కువ ఉండే వర్షపాతం. కామన్గా ఈ జనగాం బెల్ట్ అంటే రైతులకు లోన్స్ కూడా ఇవ్వకపోయేది, వ్యవసాయానికి సంబంధించిన లోన్స్ కూడా రైతులకు ఇవ్వకపోయేది. కానీ ఇట్లా అంటే కరువు ప్రాంతంగా గుర్తించారు. ఈ చెర్యాల, నర్మేట, తరిగొప్పుల, జనగాం ఈ బెల్ట్ని కరువు ప్రాంతంగా గుర్తించారు. కానీ ఇప్పుడు వర్షాలు, ఇది మనం ఉన్నది శ్రీపతిపల్లి ఈ గ్రామం, చిల్పూర్ మండల్. వర్షాలు చూస్తుంటే చూడొచ్చు ఎట్లా పడుతుంది. గత 4-5 రోజుల నుంచి విపరీతంగా కురుస్తున్నాయి. సో రైతులకైతే ఇది శుభవార్త. ఈ వర్షాలు ఇంకా ఎన్ని రోజులు కొనసాగుతాయో చూద్దాం. కరువు అన్నది దానికి చోటు లేకుండా గత 5 సంవత్సరాల నుంచి ఈ శ్రీపతిపల్లి గ్రామ సర్పంచ్ అయినప్పటి నుంచి వర్షం అన్నది చాలా బాగా పడుతుంది. కుంటలు చెరువులు నింపుతామని చెప్పి ప్రజలకు మాటిచ్చినప్పటికీ గవర్నమెంట్ టెండర్లు అయిపోయి వర్క్ అయిపోయి లిఫ్ట్ ద్వారా మన శ్రీపతిపల్లి గ్రామానికి నీళ్లు నింపే అవకాశం ఉంది. దానికంటే ముందే ప్రతిసారి అంటే వర్ణదేవుడు మా మీద కరుణించి ప్రతి సంవత్సరం కూడా శ్రీపతిపల్లి గ్రామంలో ఇప్పటికీ మేము సర్పంచ్ అయ్యి 5 సంవత్సరాలు కాబోతున్నది. ఈ 5 సంవత్సరాలు కూడా మంచి వర్షాలు పడి రైతులకు కరువు కాటకాలు లేకుండా ఉన్నందుకు ఎంతో సంతోషిస్తున్నాం. ఒక రైతుగా నేను కూడా చాలా సంతోషిస్తున్నా. ఇంతకుముందు ఇప్పుడు కూడా బావులు ఎండుతలేవు, బోర్లు ఆగుతలేవు, వర్షాలు మంచిగా పండుతున్నాయి. కేసీఆర్ గారి ప్రభుత్వంలో అదే ఇప్పుడు మేము సర్పంచుకున్న పీరియడ్లో ఇది ఇంత కాలం అవుడు అన్నది చూసి చాలా సంతోషిస్తున్నాం. ఎందుకంటే వర్షాలు పడకుండా కాలం కాకుండేది ఉంటే ఎవరైనా కానీ ఆ గ్రామ సర్పంచ్ని ఆ రాష్ట్రానికి ఉన్న ముఖ్యమంత్రిని గతంలో తిట్టుకున్న చాలాసార్లు మనం చంద్రబాబు పీరియడ్లో చూసినాం. 9 ఏళ్ళు వర్షం అంటే ఏందో తెలియదు మా ఊర్లో ఒక వర్షం చిరుకు కూడా 9 ఏళ్ళు పడలే. కానీ ఈ 5 సంవత్సరాల నుంచి ప్రతి ఏడు క్రమం తప్పకుండా ప్రతి సీజన్లో వర్షాలు మంచిగా పడుతున్నాయి, కుంటలు నిండుతున్నాయి, అక్కడక్కడ చెరువులు నిండుతున్నాయి, వాగులు వంకలు తరలిపోతున్నాయి. చాలా సంతోషంగా ఉంది. రైతులందరికీ నా నమస్కారం.